จ้าจำเสียได้จู่ๆเนี่ยเป็นแบบเดิมเจ้าอะไรมันเยอะแต่ลูกเจ้าอะไรมันเยอะเปล่าช่วงนี้เนี่ยเปลี่ยนขนาดที่เกิดเนี่ยมาอยู่จอดีตาเขาข้าเชื่อและปงตาเจนุยอันนี้เนี่ยมีเนี่ยไม่สวยอาจจะแก้ยุบเป็นแม่สกุลมันมีตีลูกบ้าแต่แก้ยุบเป็นแม่เสมาอยู่จอดีตาเขาข้าเชื่อและปงตาเจนุยมาป่าเปล่าเจ้าจะไม่มาปงตาเจนุยมาป่าเปล่างานีตุเรมาป่าเปล่าโจลิตะโมโจลิตะมีอันนี้เนี่ยเราพี่จีนีเรามาหอบเปล่าแต่แกพี่บีเปียนีเรียกเป็นแม่เสกะยกตัวเสกะตีโซอมโมลีอันนี้เนี่ยเราพี่จีนีเจมชีเวปูเดออีเดอเล่าเดอเนี่ยเดอมาเดอเปียวเดอยูซีเดอพ่อซีเดอเดอปังโบปังเปียเจ้าตัวตั้งแต่อันนี้เนี่ยตาแต่เรื่องยาวเลยวิพากษ์เปลี่ยนเพี้ยสีนี่ราวะพากษ์เปลี่ยนเพี้ยสีราวิตะเกี่ยชีเรลูยูไลเอ็มแม่เมาตะเกี่ยพี่นี่เรื่องตะโบลีเจ้าตะโบลีแต่เรื่องยาวเลยวิพากษ์เปลี่ยนเพี้ยสีตัวละแต่เรื่องพี่บีเปียตัวละพี่บีไม่ชีโดละตีเจียพี่เอรีเจ้าตะโบสวยเอรีเอพี่สวยอุปยศยาราวะพับยันเจสีราเวตเกศีเรลูพับยันเจสีมูสีเปียมอยู่ยาบ่าวเอราส่วนเป็นรอมามะสูนอบ่าวปูเอลงยิมาเปียวอยู่สีเพื่อสีเจเจเจตบอเย่เจ้าเล่พับยันเจสีมูตีเจียเพื่อเอรีตบอสวยเอรีเอพีสวยอูเปียวสีเจกามาตาตะเกဖြစ်နေတဲ့တဘောလေးမရှိအောင်မှန်ပြန်မှန်သိကြအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီတဘောဆွဲကိုပြုတ်စေတာကာမာတာတကယ်ဖြစ်ပြမြင်တာရဲ့အတိဘယ်အစစ်အနှစ်သာရအစစ်ဖြစ်ပါတယ်မရှိတော့တာပြတ်သွားတာဖောက်ပြန်ပြည့်စည်သွားတာကြီးကိုเปลี่ยนอาชีพอยู่อามามะหุบเอาผิดเปลี่ยนสู่ราบ้านนี้ตะวินจุยจ่าตัวตะโลမျိုးเปลี่ยนสีตัวได้อาญาตะคู่อนีเนี่ยเปลี่ยนชื่อนี่ราမျိုးมะหุบเอาตะเกผิดนี่ได้ตะบอเลยเปลี่ยนไม่ผิดเปาะไม่เปลี่ยนชื่อမျိုးเนี่ยเปลี่ยนตัวราပြန်မပေါ်တော့မဲပျောက်ချင်မျိုးနဲ့ပျောက်သွားတာပြန်မမွေးတော့မဲတည်ချင်မျိုးနဲ့တည်သွားတာတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိတော့တာပြတ်သွားတာကိုဖြစ်ပြတ်လို့ပြောတာပါမရှိတော့တာပြတ်သွားတာကြီးကပြန်ရှိနေတာမဟုတ်ပါဘူးညာတော့အဖြစ်ယောဂီတွေကဖြစ်ပြတ်မြင်ဆိုတဲ့နေရာမှာမရှိရတာပြတ်သွားတာကြီးကိုပြန်အရှိယူပြီးမရှိရတဲ့ပြတ်သွားတဲ့အာယုံနောက်ကိုလိုက်တက်ကြပါ့။အဲ့ဒီအတွက်ကြောင့်လည်းဘယ်တော့မှမဆုံးမှုဖြစ်နေကြတာပါ။လမ်းပြောင်းပြန်ရှောက်တလူဖြစ်နေတာပရုပ်ကိုကြည့်တဲ့နေရာမှာတော့ဖောက်ပြန်ပျက်စီးတာပဲတကယ်ရှိတယ်ဆိုပြီးဖောက်ပြန်ပျက်စီးမှုပြန်အရှိမယူရပါဘူးအဲဒါဆိုရင်ဒီဖောက်ပြန်ပျက်စီးမှုကိုစွန့်နိုင်စေတဲ့ဉာဏ်မဖြစ်တော့ပါဘူးဒီမှာရင်ပြန်ပြီးချီနှောင်ပြီးဒီမှာရင်ပြန်ပြီးလည်နေမှာပါတကယ်ဖြစ်နေတဲ့ယုံနဲ့ပရမတ်တဘောလေးရဲ့မရှိမှုချုပ်ပြောင်းမှုအမှန်ကိုသိကြအဖြစ်ယုံနဲ့ကိုစွန့်နိုင်တဲ့နိဗ္ဗာန်ကိုလည်တဲ့ဉာဏ်ဖြစ်တဲ့ ठी ဥတည်နိုင်ရမှာပါယုံနဲ့ကိုစွန့်နိုင်တဲ့နိဗ္ဗာန်ကိုလည်တဲ့ဉာဏ်ဖြစ်ဖို့ဆိုတာယုံနဲ့သဘောရဲ့မရှိမှုချုပ်ပြောင်းမှုအမှန်ကိုသိကြအဖြစ်အဲ့ဒီယုံနဲ့သဘောဆွဲကိုအသိမွေ့ဆုံးအထိစွန့်သွားနိုင်ရတာပါ
ယုတ်ဆိုတာကံစိဥဒ္ဓအာဟာရအကြောင်းတရားတွေပံ့ပိုးမှုကြောင့်တတ်တဘောတတ်တအနေနဲ့သာအခုမှအတိတ်အဖြစ်ပေါ်ပြီးပျက်စီးနေရတဲ့အခုမှအတိတ်အစားထိုးပြီးချုပ်ပြောင်းသွားရတဲ့တဘောဖြစ်တဘောပြက်တတ်တပါပဲကိုနကူအရှိယူထားတဲ့အမျိုးမျိုးသောပုံတတန်တွေမပါပါဘူးအမျိုးမျိုးသောအယိုးကျော်သွေးသားကောင်းကားချင်းလဲပုံတတန်တွေမပါဘူးငါးရီသူတွေမပါပါဘူးအချိန်တွေနေရာတွေမရှိပါဘူးအသေးဆုံးအမုံလေးဆဲလေးအနေနဲ့တော့ဖြစ်တည်နေခြင်းမရှိတဲ့ဦးအေးလုံးငယ်မှပြောယူစီဖွဲ့စီတက်တဲ့တဲ့တော်တတ်တတ်အနေနဲ့သာတရဇက်ပြောင်းလဲပြီးဖောက်ပြန်ပျက်စီးချုပ်ပြောင်းနေတာပါတကယ်ဖြစ်တာဓာတ်တဘောအနေနဲ့ဖြစ်ပြီးဖောက်ပြန်ပျက်စီးချုပ်ပြောင်းသွားတာပါဖောက်ပြန်ပျက်စီးချုပ်ပြောင်းမှုကြီးကပြန်ရှိနေတာမဟုတ်ပါဘူးတုတ်တမတဲသွားမခြင်းရှိနေတဲ့အလောင်းကောင်းကြီးလိုမျိုးချုပ်ပြောင်းမှုပျက်စီးမှုကြီးကပြန်ရှိနေတာမျိုးမဟုတ်ပါဘူးချုပ်ပြောင်းမှုပျက်စီးမှုကြီးကိုပြန်အရှိယူပြီးကျုပ်ပြမှုပျက်စီးမှုအာယုံနောက်ကိုပြန်လိုက်နေတဲ့အတွက်ကြောင့်သာပုံလုံးဆက်ကူကတ်တလို့ဖြစ်ပြီးတော့ဘယ်တော့မှယုံမထွက်နိုင်ပဲဖြစ်ပျက်ကိုနှစ်ပေါင်းဆယ်ချီမြင်လဲမဆုံးမှုဆိုတာမျိုးဖြစ်ကြတာပါမရှိတော့တာပြတ်သွားတာကိုအရှိပြန်ယူနေလို့ပါမရှိတော့တာပြတ်သွားတာတည်တဲ့နေရာမှာဖြစ်ပျက်မြင်နေဆိုတဲ့နေရာမှာအတိတ်ပဲအစ်စ်ကိုသဘောမပေါက်လို့ပါတကယ်ဖြစ်နေတဲ့ယုံနဲ့ပရမတ်သဘောလေးရဲ့မရှိမှုချုပ်ပြမှုအမှန်ကိုသိခြင်းအဖြစ်ယုံနဲ့သဘောဆွဲကိုပြုတ်စေရတာပါအသိမွေးဆုံးယုံနဲ့သဘောကိုနိုင်ရဲ့မရှိမှုချုပ်ပြမှုအမှန်ကိုသိတဲ့ဉာဏ်ဖြစ်တဲ့အထိအသိမွေးဆုံးသဘောဆွဲကိုစွန့်ပြီးအသိမွေးဆုံးယုံနဲ့သဘောဆွဲကိုစွန့်နိုင်တဲ့နိဗ္ဗာန်ဘက်ကိုလှည့်တဲ့ဉာဏ်ဖြစ်တဲ့အထိကိုဖြစ်ပြမြင်ဖြစ်ပြမုံဖြစ်ပြတ်ဆုံးဆိုတဲ့အထီးပေါ်ဥတည်သွားတာပါဖြစ်ပြတ်မြင်ရဲ့အတိတ်ပဲအစ်စ်ကိုမသိရင်ဖြစ်ပြတ်မုံဖြစ်ပြတ်ဆုံးကိုလည်းသဘောပေါက်မှာမဟုတ်ပါဘူးညာတော့အဖြစ်တရားအထုတ်နေကြပြီမဲ့ဘလို့အဆုံးတတ်ရမလဲဆိုတဲ့ပန်းတိုင်ကိုလှုပ်တာလှုပ်နေတာမတိကြတာများပါတယ်လှုပ်ဆိုလှုပ်တာလှုပ်နေတာဘယ်ဟူဥတည်နေလဲဘယ်ဟူသွားနေလဲဘာတွေလှုပ်နေလဲဆိုတာကိုမတိပဲလှုပ်နေကြတာများပါတယ်တကယ်ဖြစ်ပြတ်မုံဖြစ်ပြတ်ဆုံးသဘောတရားအစ်စ်ကိုတကယ်နားလည်ဖို့လက်တွေ့အကျင့်နဲ့ပါတကယ်နားလည်နိုင်ဖို့ဆိုတာဦးဆုံးဖြစ်တဲ့ဖြစ်ပြမြင်ကိုမမှန်ကန်ကန်သဘောပေါက်ဖို့အရေးကြီးပါတယ်ဖြစ်ပြမြင်ဆိုတဲ့နေရာမှာမရှိတော့တာပြတ်သွားတာကိုအရှိပြန်ယူပြီးကြီးနေကြတာများတဲ့အတွက်ကြောင့်ဘယ်တော့မှတိလို့မဆုံးအောင်တိနေကြရတာပါလိုက်လို့မဆုံးအောင်လိုက်ပြီးတိလို့မဆုံးအောင်တိနေကြရတာဖြစ်ပြနောက်ကိုလိုက်တာနှစ်ပေါင်း20လဲမစုံမှုဆိုတာတွေကလိုက်နေလို့ပါမရှိတာပြတ်သွားတာကိုပြန်အရှိယူပြီးလိုက်နေလို့ပါတကယ်တမ်းဖြစ်ပြမြင်ရဲ့အတိတ်ပဲအစ်စ်ကတကယ်ဖြစ်နေတဲ့အာမဟုတ်တဲ့ယုံနဲ့ပရမတ်သဘောလေးမရှိတော့မှပြတ်မယ်သိခြင်းအဖြစ်အဲ့ဒီပရမတ်ဆွဲအဲ့ဒီယုံနဲ့ဆွဲကိုပြုတ်စေတဲ့ဉာဏ်ဖြစ်ရမှာပါတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိတော့မှပြတ်မယ်သိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စေရတာစွန့်နိုင်ရတာပါအဲ့လိုမရှိတော့မှပြတ်မယ်သိတဲ့အတိတ်ကိုနိုင်ကလည်းထပ်မရှိပဲထပ်ပြတ်နေတာပါပဲမရှိတော့တာပြတ်တာပဲတကယ်ရှိရလို့ပြန်မယူရပါဘူးဖောက်ပြက်ပျက်စီးတာပဲတကယ်ရှိရလို့ပြန်မယူရပါဘူးမမြဲတာပဲတကယ်မြဲတယ်လို့ပြန်မယူရပါဘူးအဲဒါဆိုရင်မမြဲတဲ့သဘောကိုစွန့်နိုင်တဲ့ဉာဏ်မဖြစ်နိုင်တော့ပါဘူး
สิ่งกูเชื่อเชื่อเลยทั้งวิตูเดียวไอ้ยูส่งไปยูยูเลยจีเดียไปยูส่งปงตาแดงอาการเจ็บยังไม่ดีไม่ชีเลยตีส่งเซลี่ตีส่งอัมบอลี่อันนี้ในร้านเช็ดดินเจ็บไม่ชีเลยปู่อีหลงยิ้มมาเปลี่ยวยูสิเพื่อสิเจ็ดเจ็บางปอบบางเจ็ดแต่บนตัดแต่อันนี้เนี่ยตาแต่ละเส้นพับเย็บเจ็ดสีชุบยาวนี่ราบะพับเย็บเจ็ดสีราบะตะเกียบสีลุ่มเย็บมาอยู่ยาวาวตะเกียบเช่นนี้เด็ดบอลีพับเย็บเจ็ดสีตัวละชุบยาวตัวละไม่ชีโดราวตีเจียบเช่อันนี้ตะบอลสวยอันนี้เจ็ดสวยอันนี้อับเช่สวยส่วนไหนสีอันบ้าบะยูเบรมแต่บอกว่าทราบเช่นใครก็อาการเธอเยี่ยงวิอันนี้เนี่ยอายุตัวยูอันนี้เนี่ยพี่พอลาลามาหอบเอาทราบเช่นใครก็อาริตุเรียมาบาร์เร่จางจางนับพี่ยาเร่จูตุนยาแต่บอกอันนี้เนี่ยแต่จ้าสิตุเนี่ยอันนั้นจ้าแต่บอกอันนี้เนี่ยแต่พี่พอลาบีเป็ดสีตัวอะไรบ้างทราบเช่นใครก็เลยตุนยาพี่บีไม่ชีโร่เลยตุนยาบ้าไหมสามเช็คเรียกอะไรตัวนี้พี่บีไม่ชีโร่รู้เลยตัวนี้ว่าไหมอะไรตัวนี้อันนี้เนี่ยมาหดแต่ลูกการเจริญสูงเจนอันนี้เนี่ยปงแต่เจนอันนี้เนี่ยเลยมาหดเบาอาจารย์เจ้าหน้าพี่อะไรอาจูจะตบตัดแต่อันนี้เนี่ยตาอาจารย์สิตัวเนี่ยอันนั้นจะตบอันนี้เนี่ยตาพี่บอกลาบีเป็ดสีตัวอะไรบ้างเก็บเช่นนี้ได้ตบอลีงามมาหูได้ตบอลอันนี้เนี่ยไม่ใช่เราแม่เพี้ยนแม่ตีเจียบเช่นอันนี้ตบอลสวยอันนี้อับเช่สวยส่วนไหนอะมาบ้างการที่การนี้ชีพยาทีไปอับเช่าตะเท้าสานียาลีตะคู่มามาปงตะแทนอันนี้เนี่ยอาลีตุรีอันนี้เนี่ยพี่ตีนี้เช่นไม่ใช่เบย์ปู่เอ๋ยลงยังมาเพียวอยู่สิเพื่อสิจัดเจ้าตบอลตัดแต่อันนี้เนี่ยตาแต่ละเจ็บยาวเลยพี่พับยันเจ็ดสีสาธุชุบยาวนี่เลยอันแมวใจตีเจียพี่สามเช็คเรียกเลยตุนยาพี่บีไม่ชีโร่รู้เลยตุนยาสุเรอเมียนเลยเอรีตบอสุเอรีอับเชสเวลเปียวเสียมาวะส่วนนายมาวะพี่บีไม่ชีโร่เลยอันแมวเจียใจเอรีอับเชสเวลเอรีตบอสุเอลตบ่าวะใจไล่ตีลิสันตัวมาวะปู่เอ๋ยลงยิ้มมาเพียวอยู่สิเพื่อสิจะเจอตัวว่าตุกุไรปู่นี่เอ๋ยนี่ลงนี่ยิ้มนี่มานี่เพียวนี่อยู่สินี่เพื่อสินี่แม่ลงว่าไม่ตีนายเมาญาติว่าเพียงโยกาจียาลาลุยได้อัตวจังโยมาเวแล้วทรงนำยาบาลีโยกุปงตะเถอะอเมียนเนปงตะเถอะอเมียนเวเปี่ยวอ่องจีเถอะปีสวยจีเถอะตีเถอะสิทธิ์ผักกูเล่ไปบ้าสิกาจาเราปูวิโยแน่นเนบาลีปูวิโยเต็มวิบาลีแต่แกนั้นยกจีเป็นแต่ตาสวยยกเช่นนี้แม่ดาวตีมามาหอบเบาสิ่งกูจีเรียนได้ยามาสิ่งกูดูบุคเฮียจ่าเรศุระยกแน่แน่กูไปชาบีมันเมียนตีลูกว่าปู่เอ๋ยลงยิ้มมาเบียวอยู่สิเพื่อสิจะได้ตบยกตบว่าตุกุไรปู่เอ๋ยลงยิ้มมาเบียวอยู่สิเพื่อสิเนี่ยแม่ล้วว่าไม่ตีไปพับยันเจสีนี่ดาวะตุกุไรพี่ลูกพี่แม่นางไม่ตีไปสาธุชมยาวนี่ดาวะล้วว่าไม่ตีแต่เป็นพับยันเจสีนี่ดาวะปู่นี่เอ็นี่แม่ลูกนี่ยายนี่แม่บ้านนี่เปียวนี่อยู่ซีนี่เพื่อซีนี่แม่ก็ตีด่าใส่ป้า
ติเตเป็นพับเย็นเจสีเรอจีชูตบอมามีวิโยอายุงอติเตปีสาธุชูพยามีเรนันตบอรีแต่เสะพิบีเปียนีไปยังสิจีนาจีนักข้าวจีชาจีโกจีมโนจีจีเตตะคู่มาเซตะคู่พิเศษเลยส่วนเจเนี่ยจีเตตัวมาแต่ชาเซตัวมันชีบ่าวแต่เชยแต่เซอันนี้เนี่ยด่าจีเตตะคู่มามีวิโยแขนเตตะคู่มามีวิโยแต่เชยแต่เซแต่เชยแต่ตะโบอันนี้เนี่ยด่าอายุงตีเตตะตะบ่าวตะโบเลยแต่เสะสาธุวิชุบยาวนี่ด่าวะอายุงตีเตตะสุราปกุตตวาตีนิรามหุปาวมาริตุริยาตีนิรามหุปาวญาจาริเมมาริยาตีนิรามหุปาวโกมาตีเตตะละมหุปาวตุมยาริละตีเตบาอายุงตีเตตะสุราสิทธิภาวะนันทภาวะบาสิปรมะนันปรมะตะโบบาอายุงตีเตตะสุราอะติกาปิโลเคเรมาลุเฉมีญีตวยเกเรตมุริยะอาจารย์เยภิกษุเปอายุงดวาระตุ้ยส่งเนอาจารย์เยจังอะคุมาอะติผิดปิอะปี้เป็ดตวาระไสปรมะนันปรมะตะโบบาอายุงตีตัดตาเมย์งามหูตาตีจาไว้ตีสุราชาณีเสียมาลูบ่าวมาตีเรื่องเชงอุมาชีราบ้าพยายามเปลี่ยนจิตใจไว้ตีอยู่เสียสุราชาลีมาจุยลีบ้าไปพระเจ้าเลยส่วนชาเรื่องเสียพิณีลูบ้าชาเรื่องเสียพิณีเรื่องเชงมาแต่ชาเสียไม่พิณีหมาไอ้ที่ตัวเจ้าชาลูมาจุยไหนหนาบ้าคือเราว่ามาตีเวลาส่วนตีนีบาลีไหมเอาตีเรียนยาวตีเรียนส่วนอายุนี้น้องก็มาลายาบ้างเอาตีเรียนตียาวตีเรียนตีสูบีอายุงตีเจ็ดเจ็ดตัวเลี้ยวสายบุตรไล่มาเจยาบ้างพี่เนี่ยตัวไล่มาเจยาบ้างเอาไปตีตีอายุงตีเจ็ดจ้ะสี่ปรมัตถ์ตัวหนึ่งปรมัตถ์ตัววะติดดามเองงาบาฮบุสุเรอเมียนเนอติปอมางาลมูส่งบีตะเก็บเช่นนี้เดอายงวติดเด็ดเด็ดบอลีเยมชิมุชุบยามุอเมงวติเจอาเพนเอริตบอลสวยเอริอติสวยอุปยุสียามาวะติดเด็ดเด็ดบอลสุรามเย่เจนามเมียบ่าวเชียตินี้เดตบอลีเมียนีแล้วถ้าตีเด็ดเด็ดบ่อรีสามประตูไหนเมาอายุตะคู่คู่สู้ใส่มาทาเมาใส่กูปอบปอบมาทาบ้าเลยลุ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 ปอบปอบมาทาบ้าเลยอุติยาสุเรงาสุเรอยู่กินกินเนี่ยพี่บอกแล้วแต่เมียใส่ใจให้ปอมาปอบปอบมาเนี่ยเพี้ยนเจ็บีจีเจยาบ้าเลยหูเสกูจีเมดีเสกูจีเมหูเสกูชูเมดีเสกูชูเมสูบีเมจุ้ยเฉียบ่าวจุ้ยเฉียนี่จุ้ยเฉียเสียพี่นี่รับจุ้ยเฉียแมวตีเอ็นตีเลเสียพี่นี่รับ
ชียร์ตีเจเจตบัวตามเย็นนี่น่าจะอายุอันเต็มกุฏิเลยน่าจะตีตบัวปนายมามาหอบเบาชียร์อายุกุฏิเลยตีการามเย็นนี่น่าจะอายุอันเต็มกุฏิเลยน่าจะใส่อันเต็มเชียร์มามาหอบเบาแต่บ่าวมาตีนักกูใส่นักกูยันพี่อุทงแสนล้วนว่าไม่ชีเบาเยสิจะไม่มากรีแต่ได้นองเนี่ยแต่ได้จะซาทูวิชอบยาวนี่เลยสูบิเมแต่คู่วิมาแต่คู่บ้าแต่ใส่บีมาแต่ใส่บ้าแต่เล่าเป็นเต็มวิเต็มวิแต่เล่าเป็นยามยาแต่คู่วิมาแต่คู่ซาทูวิชอบยาวตัวละบ้าแต่ใส่บีมาแต่ใส่พี่บีพี่ตัวละบ้าอายุงดีเจเจตบอลีอาสามสิบครึ่งกะบาดเนี่ยแต่ไม่ไปดูใบว่าไม่บาดเนี่ยไปสูบีตีเด็กตีอันนี้เนี่ยเพี้ยนลาลามาหูเบาสามสิบครึ่งกะอายุงดีเจเจอารีดูเรียมาหูเจแต่บ่าวแต่บ่าวอันนี้เนี่ยดังสาธุลาบีชอบยาวตัวลาบ้าเนเนสุราเส้นอายุงดีเจเจตบอวะจารีสุราแต่อายุงดีเจเจตบอวะดุยเดสุราดุยเสียอายุงดีเจเจตบอตีเดสุราตีเสียอายุงดีเจเจตบอวะนั่งสงโลวาโรดามอาพิเศษเดสุเอนาโลวาโรดามอาพิเศษอายุงดีเจเจตบอปรมะอเมนเดจีเจยาวะอเมงโกอเมะได้ตีเดสิกุนายกาเลยอายุงดีเจเจตบอบาเวอายุงดีเจจามเมย์อาบะหุตาตีจาวายบาหุตีเดนยาหุตีเดสุเรอายุนี้เนตีเจเจตบอลงทวีบีเมยูยาบาหุตีเนยาเรบาเวยาเมสุเรอายุนี้เนอายุงดีเจเจตบอเนียวลงทวีบีอยู่เองอายุเนี่ยใส่มาเกวี้ยวส่วนเองไม่ใช่มือชกยามุอเมงโอเลตีเรียนแบบเช็ดดอกบ้างน้าใส่เพียงเชื่อใจไม่ชีโร่น้าตีปนเชื่อที่ไม่ชีโร่สุราน้าใส่เพียงแต่เฉยมาเชื่อใจกันน้าใส่เออายุเพียงตัวบ้าบีน้าตีปนเฉยมาเชื่อตีอ่ะน้าตีเออายุเพียงตัวบ้าบีอายุเนี่ยใส่เกวี้ยวมาด่าเลยน้าเสพเพียงเชื่อใจไม่ชีโร่น้าตีปนเชื่อที่ไม่ชีโร่สุริแต่เก็บเพียงนี้แต่บอลีไม่ชีโร่แม่เปียแม่ตีเชียร์เพียงเอรีเพียงสวยเอรีแต่บอลสวยอยู่เปลี่ยวสีเลยเพียงเพียงเนี่ยเนี่ยเสพเพียงมาวะตีเนี่ยเนี่ยอายุด้วยเนี่ยอายุงดีแต่แต่บอลเนี่ยลงทวีอยู่ท่าไม่สวยแต่เก็บเพียงนี้แต่บอลีไม่ชีโร่แม่เปียแม่ตีเชียร์เพียงเอรีเพียงสวยเอรีแต่บอลสวยอยู่เปลี่ยวสียาเลยสุริเพียงเพียงเนี่ยเนี่ยเนี่ยอันนี้เป็นสกุลน้าเลนายมามาหอบเบาตีเนียร์เลยบาเบียร์เบียร์อายุเนี่ยน่ากูมันไล่เบย์เอาตีเนียร์เอาตีเดสุเรสายปูตรีเลยมัดจับเบย์เอาเบย์ตีตีอายุงูตีเจเจตบอเบย์สุเรเอ็มเย่เนตีนี่อะไรบาเบียร์เบสุเรอายุนี่เนี่ยอายุงดีเจเจตบอปอมาเนี่ยเนี่ยปั้นชาไหนอาวะเลยอายุนี่มาเลยกูชี้ยูท่าเดียวอันยิ่งยูโดปกติตัวอะไรอันนี้เนี่ยชี้นี่รามาหอบเบาอันยิ่งยูโดบาดเนี่ยเดนก้าวเนี่ยเดนสุเรเดนวีอันนี้เนี่ยอันยิ่งยูโดเฉยนี่นี่อะไรอันนี้เนี่ยจะเกี่ยชี้นี่รามาหอบเบาอายุนี่เอ็มแมงกูนายกาแต่ตัวบอลตั้งแต่อันนี้เนี่ยทำภาพยังเจ็ดสีนี่ร้าวะเจ็ดปีเจ็ดนี่ร้าวะสิ่งการชี้ยูทาร์เรียได้อันยิ่งยูโดเชนุนียารีอากาวเทรีปงตะเจนุนปกุตะจวารีบาลีญารีอันนี้เนี่ยชี้นี่ร้าวะว่ามาหงบ่าวอายุเด็กอันนี้เนี่ยทำเจ็ดปีเจ็ดนี่ร้าวะแต่ตัวบอลตั้งแต่อันนี้เนี่ยทำภาพยังเจ็ดสีนี่ร้าวะ
ติเนียร์ในอายุเนี่ยอายุงูติดเจเจตบอนเนี่ยเนี่ยไปชาไหนยาวไปพอเปลี่ยนเจสิเจอาการเจอจีโยเนี่ยอาใจเจอายุนักคุดด้วยสมบิโยอายุเนี่ยตัวร้ายด้วยสมบิโยอาการเจเนี่ยอาใจเจนักคุดด้วยสมบิพิบอลาเร่ปุ่นเจตบอนบอมาอาเงินเจอาจ่าเจอาหนังใจอาซาใจอาทีใจอาตีใจลูยูใจอาไม่ชีบเอาอาการจะมาเลยอาการเธอเอเชียงวยไม่ชีแต่ลูอาใจจะมาเลยอาการเธอเอเชียงวยปกติตัวเลยอันนี้เนี่ยพิจิตรีเจไม่ชีบเอาแต่ตัวตัดแต่อันนี้เนี่ยตาอาเจ้าหน้าพี่ยาเลยอาจูแต่ตัวตัดแต่อันนี้เนี่ยตาพับยันพิจิตรีเจอาการเธอเนี่ยอาใจจะนักคุ้นด้วยสมิพิบอยาเลยอพยพใจตาบอบาเบ้ยังจะหน้าสาธิตีสิสุราพับยันเจสีเจเดใจตาบออันนี้เนี่ยตาพับยันเจสีนี่เลยแค่ใจเนี่ยใจเดนักูดุยส่งลมเชื่อปอลายาเลยอพยพใจตาบอบาเบ้ยเจ้าเจ้าหน้าพี่ยาเลยจูตาบอบาเบ้ยแเด็กกับยูโลเคเรวิชาแต่นาแกตมุริยาเจ้าเองที่สุเปอายุดาราด้วยส่งในเจ้าเองเจ้าที่สุเปแกได้ในอาจารย์นักด้วยส่งในเจ้าเจ้าพี่ปอยาเรอายุงูตีเจเจป่วยเจตบัววะงาตีนีดามะหูเปล่างาตีนีดามะหูเปล่าเด็กกับตมุริยาเจ้าแกกงลุอายุงูตีเจเจแต่พออาทิตย์สามทุ่นไหนโดนยังตีมาว่าไหมมาตีนี่ทำมาหูเปล่าเจ้าชิลูตามเช่นนี้ยาเลยจูดบ่บ้าอายุดาราด้วยส่งลูตามเช่นปอดยาเลยจูดบ่บ้าแกได้เนี่ยได้ได้นักด้วยส่งลูเช่นปอดยาเลยอพยพได้แต่บ่บ้าเออหลวงแม่ได้ตีได้ตีกูในกาเลยเจ้าเจ้าหน้าพี่ยาเลยจูอายุงูตีเจเจแต่พอปรำแม่ป่าไปเราแท้ตีเลยแท้ตีได้ตีกูในกาเลยอายุงูตีเจเจงามหูเจแต่พอปรำแม่ป่าไปป่าวเวตีตีเป็นรู้เวตีตีอายุงูตีเจจามเองอามาหูตาตีจาวาเลยในกุริยาชินเนี่ยอามาหูแต่ลบชิบิโยเลยลงว่าไม่ชีโรบ่าวทราบเช่นใดกาเลงอาริตุริอันนี้เนี่ยมาหูแต่ลบชิบิโยเลยลงว่าไม่ชีโรบ่าวทราบเช่นใดกาเปียบูจวนเปียลาลาบ่าทราบโบกใดกาเปียบูจวนโบลาลาทราบมวยเดสุใดกาตีบูจวนมวยลาลาบ่าแต่เก็บเช่นนี้ได้งามมาหดเดอายุงดีเจเจตบอเลยไม่เชื่อแม่เป็นแม่ตีเจ้าเช่นเอริตบอสวยเอริสิสวยเอริเอพิสวยโอ้ส่วนไหนสิยาราวะแต่บ่าวใจอาซาโทบิชุบยาวนี่ได้ตบออเมียนเลยไล่เต้นเลยไม่เชื่อแม่เป็นแม่ตีเจ้าเช่นเอริตบอสวยเอริเอพิสวยโอ้แต่บ่าวใจไล่เต้นเลยตีตีเจนเจนเจนมาว่าไม่เจนแต่เราจะทัศน์มีส่วนละนายามาว่าสิ่งกูสร้างจีเรนเดียมาพบยมเจสีเดียมเจสีจีน่าจีนักเข้าจีชาจีโกจีมโนจีอาการจะมามีวิโยพี่ปอลาเรเบซี่มาสู่อาลงโง่อายงโง่ตีเจเจตบออเมียนเน่ดันดูทาวีจีเจียมาเร่อามาหูเจตบออเมียนเน่กาวสูนนลงมาตัวเม
อุปยคาไซเจตบออเมเนจันดูตบอทาวิจิตยาบาลิแผ่นมีจิตยาบาลิตะคุกคู่เวตะเนยยามาผิดเถอติตะคุกคู่เวสู้ไซมะทาบาญะสิจีมามีมีเมญไซผิดเถเฉยมาจันเนอจีมาตะชาไซตวยมะผิดบาวนาจีมามีวิจาเซ่ဖြစ်တဲ့ချိန်မှာကျန်တဲ့အခြေတက်တွေမှာတခြားစိတ်တွေမရှိပါဘူးမနောဒွါရမှာသိစိတ်ဖြစ်တဲ့ချိန်မှာကျန်တဲ့ဒွါရတွေမှာတခြားစိတ်တွေမရှိပါဘူးဒွါရ6ပေါက်အခံတဲ့6ခုအပေါ်မှာဖြစ်သမျှစိတ်တိုင်းအပေါ်မှာဖြန့်ကျက်ပြီးအချိန်တစ်စိတ်အနေနဲ့သာဖြစ်ပြီးပြတ်တဲ့အာယုံကိုတိတက်တဲ့သဘောအမြင်နဲ့တူညီတဲ့ရှုထောင့်ဘက်ကနေကြည့်တတ်ရပါတယ်။ခွဲခြားတဲ့အယူတွေကိုစွန့်ပြီးတူညီတဲ့သဘောအမြင်နဲ့ကြည့်တတ်ရပါတယ်။တူညီတဲ့သဘောအမြင်နဲ့ဓာတ်တူသဘောထားပြီးကြည့်တတ်ရပါတယ်။အားစိတ်အနေနဲ့ငါအတိအနေနဲ့လည်းကြည့်ရမှာမဟုတ်ပါဘူးအခုလုံးဝမသိဘူးလားဆိုရင်သိနေမှာပါတိတက်တာမယ်ငါမဟုတ်တာသိကြပါ့ဟဲ့ဘယ်တော်ရမှမိပြီးဖြစ်တဲ့ဘာစိတ်အနေနဲ့လိုက်ပြီးခွဲခြားမနေရပါဘူးပြေဆုံးပန်ဆိုတာနောက်ထပ်ဖြစ်တဲ့စိတ်အသစ်ပါပဲနောက်ထပ်ပေါ်တဲ့အတိအသစ်ပါပဲပြေဆုံးပန်ကြားတဲ့ထက်ကြာနောက်ထပ်ဖြစ်တဲ့စိတ်အတ္တအတ္တကိုနာရဲ့မရှိမှုချုပ်ပြောင်းမှုအမှန်ကိုနောက်ထပ်ပေါ်တဲ့အတ္တအတ္တအတ္တကိုနာရဲ့ထပ်မရှိမှုထပ်ချုပ်ပြောင်းမှုအမှန်ကိုထပ်သိခြင်းအဖြစ်နောက်ထပ်ပေါ်တဲ့စိတ်အတ္တဆွဲနောက်ထပ်ပေါ်တဲ့အတ္တအတ္တဆွဲဟူတာအသိမွေ့ဆုံးအထိတဘာဝအတိုင်းစွန့်နိုင်စေတဲ့ဉာဏ်ဖြစ်ရမှာပါတကယ်ဖြစ်နေတဲ့ပြစ္ဆုတ်ပံသဘောလေးမရှိအောင်မပြတ်မသိချင်အဖြစ်အဲ့ဒီပြစ္ဆုတ်ပံသဘောဆွဲအဲ့ဒီစိတ်ဆွဲအဲ့ဒီအတိဆွဲကိုစွန့်နိုင်ရမှာပါပြုတ်စေရမှာပါစွန့်နိုင်ရမယ်ပြုတ်စေရမယ်လို့ပြောတဲ့နေရာမှာလေတမေတကာကြီးခိုင်တယ်မြဲတယ်လို့ယူပြီးတော့မှမမြဲဘူးလို့တမင်တကာကြီးနှလုံးသွင်းနေရမှာမျိုးမဟုတ်ပါဘူးတဘာဝမှာကိုကနောက်စိတ်ဖြစ်တယ်ဆိုတော့ရှေးစိတ်မရှိတော့လို့ဒါနောက်စိတ်ဖြစ်တာပါနောက်တိပေါ်တယ်ဆိုတော့ရှေးတိမရှိတော့လို့ဒါနောက်တိပေါ်တာပါရှေးစိတ်ကတော့မြဲနေရင်နောက်စိတ်မဖြစ်နိုင်ပါဘူးရှိအတိရတာမြဲနေရင်တော့အတိမဖြစ်နိုင်ပါဘူးမြဲတယ်လို့ယူပြီးတော့မှဘယ်လိုလွတ်ချရမလဲဘယ်လိုဆုံးရမလဲဆိုပြီးပြဿနာတက်နေရမှာမဟုတ်ပါဘူးမြဲခြင်းတော့မမြဲပါဘူးနောက်စိတ်ဖြစ်တဲ့ဆိုတဲ့ရှေးစိတ်ကရှိနေသေးခြင်းတော့ရှိမနေနိုင်တော့ပါဘူးရှေးစိတ်မရှိတော့မှသာနောက်စိတ်ဖြစ်ရတာပါရှေးတိမရှိတော့မှသာနောက်အတိဖြစ်ရတာပါရှိစိတ်ကသာရှိနေသည်ရင်နောက်စိတ်ဖြစ်မှာမဟုတ်ပါဘူးရှိသည်ကသာမြဲနေသည်ရင်နောက်သည်ပေါ်မှာမဟုတ်ပါဘူးအဲဒါကြောင့်နောက်စိတ်ဖြစ်တာကိုကြည့်ခြင်းအဖြစ်ရှိစိတ်မရှိတော့မှန်သိနိုင်ပါတယ်နောက်သည်ပေါ်တာကိုကြည့်ခြင်းအဖြစ်ရှိသည်မရှိတော့မှန်ဆုံးဖြတ်ချက်ချနိုင်ပါတယ်မရှိတဲ့ငါကိုအရှိယူပြီးတော့မှငါဆွဲအတင်းဖြုတ်နေရတာမဟုတ်ပဲငိုရေရုပ်နဲ့ပရမတ်ရဲ့ပင်ကိုအမှန်မှငါအနေနဲ့ငိုရေရရှိမနေတာကိုရှိမနေတဲ့အတိုင်းသိခြင်းအဖြစ်တူတယောက်အယူငါအယူစွန့်ရတယ်လို့ပဲမရှိမှုချုပ်ပြမှုအမှန်ကိုသိတဲ့နေရာမှာလဲနောက်စိတ်ဖြစ်တယ်ဆိုတဲ့ရှေးစိတ်မရှိရောလို့ဒါနောက်စိတ်ဖြစ်တာပါ
นาวที่โบเรสุริยาเชติมิชิโอลุตานาวที่โบลาวะแต่ว่าว่าใจอสาธุวิชุบเจ้าหนี้เลยแต่โบอเมียนเลยงามาหูเจแต่โบอเมียนเลยตาจีเจเมียเจนามาเมียเลยชินีเจนามชิมันเลยนายจอเลยนาวเซมเชติสุริยาเชติมิชิโอลุตานาวเซมเชียร์ละนาวที่โบเรสุริยาเชติมิชิโอลุตานาวที่โบอาราสุริตาบาวาใจใครเนี่ยมีเรื่องสิ่งดีๆสุดเลยอยู่แต่ว่าว่าอะไรอะไรเต็มเลยแม่ใจตีไปจริงๆเพื่อนแต่ว่าว่าอะไรส่วนไหนอะไรวะมีเรื่องลูกอยู่เรื่องสิ่งไหนกันไม่มีบ้างมาลูกอยู่เรื่องสิ่งไหนกันอาบ้าหูด่าวะมาลูกที่มีนิจเรื่องอวิชชาต่างกันไหนกันอาบ้าหูเจ็ดตัวอันนี้เนี่ยจ้ะพี่ปีเปลี่ยนอีกแล้วเนี่ยเรื่องอยู่ในสิ่งกูนายก็อยู่ในยี่เนี่ยกูชอบยังอีกแล้วเนี่ยเรื่องอยู่ในยี่เนี่ยกูชอบยังอีกแล้วช่วงนั้นเป็นแบบตัวยังเป็นกูอันแม่ก็นักเรียนก็งานที่ตุลีอันนี้เนี่ยชิมันนี่แต่ลูกเยี่ยเจนเอาแบบเยี่ยวยังสิจะไม่มากระดิบามยาสานงเนี่ยแต่เรื่องสานทวีชอบยาวตัวละวะเจ้าหน้าพี่อะไรจูดบ่อันนี้เนี่ยแต่เรื่องสานทวีชอบยาวตัวละวะไอ้ลูกไม่เชื่อแม่เปียแม่ตีเด็กตีกูนายกะงามาหูเตะอายุงูตีเจเจตบ่อันนี้เนี่ยทำเชปีเปียตัวละวะเชเจสุริยาเปียผู้เปียลาละบ่อเรสุริยาเปียผู้บ่อลาละวะมันเปียเจอเปียสุราไม่ชีบ่าวเย็นนี่เด้อเปียสุราไม่ชีบ่าวมาพับเปียมันเปียสีเด้อตบ่อสุราไม่ชีบ่าวที่นี่อะไรบ้างเนี่ยไปอายุนี้น่ากลัวมาไล่ไปอายุหมดที่จะได้แต่บอกอันยันเนี่ยจ้ะที่จะทำแม่งามาหอบผู้สุรีอันยันเนี่ยที่บอกมางาลูกอยู่ได้อยู่สมีเด็กเพื่อนนี่ที่จะได้แต่บอกลีเอไม่ใช่มือชอบยามอันแม่งอันแม่ใจที่จะอาเช่นอันที่จะบอกสวยอันที่อันที่สวยอยู่เปลี่ยนเสียมาวะอันที่อันที่สวยส่วนไหนอะมาวะตีเดลุทัดตีเดตีทัดบ่อยเนี่ยตีเนียร์เดตีทัดไม่ชีโรบ่าวจ้าเซพเช่นนี้เดชิมาจ้าเซพเช่นนี้แม่เล่าว่าไม่ตีไหนบ่าวแต่อายุงูเวตีจะจ้าว่าจ้าเซสุระแต่อายุงูตีจะเดตบ่าวตัวกูไล่จ้าเนี่ยมันไม่ตีเบาจ้าเซฟเช่นนี้เดี๋ยวเชยมาจ้าเนี่ยมันไม่ตีเบาแต่อายุงูเวตีจะจ้าวะจ้าแม่งูตีเดี๋ยวเซฟเช่นเดี๋ยวเชยมาตีเนียร์เดี๋ยวจ้าเซฟลงว่าไม่ชีไหนดอกเบาจ้าเดี๋ยวเซย์อายุงะจ้าเดี๋ยวเซก้าแต่อายุงูตีจะเดี๋ยวจะบอกว่าจ้าแม่งูจ้าใจพี่แม่งูตีได้สิการ์ดไม่ใช่เลยจ้าใจอายงูตีได้แต่เบาว่าผมไม่อาพี่จ้าเรือตีไล่ได้ส่วนจ้าใจพี่เรือเวทเจ้าบ้าเลยแต่แกนั่งอ่ะจ้าแม่งูตีได้สิพี่ด่าว่าจ้าเรื่อยมาจ้าแม่ไม่ตีเบาจ้าแม่ตีได้เฉยมาตีนี่อะไรจ้าใจไม่รู้มาไม่ใช่ไหนดอกเบายินใจพี่เจ๊เฉยมายินใจพี่นี่แม่ลงว่าไม่ตีไหนเมายินใจพี่นี่แม่ตีได้เฉยมาเลยตีเนี่ยได้ยินใจลงว่าไม่ใช่ไหนดอกเมาไอ้ลูกแม่ด้วยใจพี่นี่เฉยมาด
วยใจพี่เนี่ยมันร้องว่ามันตีเบาด้วยแม่งูตีได้ใจพี่ได้ใจมาเลยตีเนี่ยอะไรด้วยใจร้องว่ามันชีรอเบาด้วยใจกับด้วยใจอายงูตีจะได้ตัวบ้าด้วยแม่งูตีได้ใจกันไม่ชีรอเลยด้วยใจอายงูตีจะได้ตัวบ้าร้องว่าเราทำเช่นแม่งูตีได้ส่วนใหญ่เลยร้องว่าเราเช่นนี้ได้ใช่ไหมร้องว่าเราทำเช่นนี้มันร้องว่ามันตีไหนเบาเราว่าเราทำเช่นเสียอายุงูตีจะได้ตัวบ้าเราว่าเราทำสุราเราว่าเราทำเช่นเสียอายุงูตีจะได้ตัวบ้าเราว่าเราทำเช่นนี้ใช่ไหมเราว่าเราทำเช่นนี้มันตีไหนเบาเราว่าเราทำเช่นนี้มันตีได้สิบเจ็ดใช่ไหมตีนี้อะไรเราว่าเราทำสิบด้วยเราว่าไม่ใช่ไหนตัวเบาเราว่าเราทำเสกเราว่าเราทำเสียอายงูตีจะได้ตัวเราว่าเราทำแมงงูตีได้เสกาโรไม่ใช่เราเลยเราว่าเราทำเสียอายงูตีจะได้ตัวบ้าตีแมงงูถ้าตีได้ตีแมงงูตีได้ส่วนใหญ่ตีนี้อะไรตีเราว่าไม่ใช่เราลูกบ้าไปตีนี้ได้ใช่ไหมตีนี้แมงงูไม่ตีไหนเบาตีแมงโหตีได้ตีผิดได้ใช่ไหมตีเนียร์ได้ตีลงว่าไม่ใช่ไหนดอกเบาวิบัติหน้าเนี่ยสุรากูใช่กูเปลี่ยนเนียร์แต่รู้ไหมผิดได้รู้อยู่ไรไม่ใช่ดอกไรปวดได้รู้อยู่ไรเจ้าตัวไรเนี่ยผิดสูบไปรู้อยู่ไรได้ผิดตัวไรเนี่ยจิตสุเป็นชาติเทเจ้าอุดินิยาราวะก็ว่าอยู่เฉยบีจีเดซีมาพิยาบ้าเป็นซีเป็นพิพิเด็กกับยูโลเคเน่เทมานเนี่ยจุ่มมือแต่มือเรียจางแกมากงดีเดียวแต่เชนเดซีอันนี้เนี่ยแต่บ่าวว่าใจอายุงดีเจเจแต่บ่าวอันนี้เนี่ยแต่บ่าวว่าใจสาธุวิชุบยาวนี้ในตะโบอันเย็นเนอไล่ตินลีพิสุเป็นเจ้าทะเจ้าจีเจียบายพิสุเป็นสุราเน่าแทบบริสิทธิ์อันเต็มบาปเจ้าแม่งูตีได้ส่วนตีนี้อะไรเจ้าสิกับพิสุเป็นละเจ้าแม่งูตีได้อันตียาพิสุเป็นละส่วนเจ้าแม่งูตีได้อันตียาพิสุเป็นมาตีนี้อะไรเจ้าสิกับและสิอันตีเออายุเพียงเพียงตัวบาปีจะเก็บมาชีโรบาปอันเต็มเพียงตัวบาปีตีแมงูตีได้ส่วนใหญ่ตีเนียร์ได้อติยาพิสุบันละตีแมงูตีได้อติยาพิสุบันละส่วนใหญ่ตีแมงูตีได้อติยาพิสุบันมาตีเนียร์ได้อติมชีโรบ่าวตีเนียร์ได้อติยาและชีอติยาอายุพิจตัวบาบีจะเก็บมชีโรบ่าวเราถ้าตีได้อติถ้าป่วยเลยถ้าตีได้อติยาพิสุบันมาเว้ยตีเนียร์ได้อติถ้าไม่ชีโรบีบ่าวเราทัดดีได้อดีตทัดป่วยและทัดดีได้อดีตอาทัดปีพิสูจน์แบบมาพิสูจน์แบบสุรายจัดเจนในเจมิชิบ่าวแต่ละเจพิสูจน์แบบสุราได้แก่อาจารย์มังกรได้เดียวแต่ละเจสาธุวิชุบยาวในราวะพิสูจน์แบบสุรานั่งสมบูรณ์ได้สี่บาเวนั่งสมบูรณ์ได้อดีบาเวพิสูจน์แบบมานั่งสมบูรณ์ได้อดีมุ่ยสมอดีกูนายเยเมื่อชิมุชอบยามุอันแมงโอตีเดียเนี่ยอูเรอิติอัตยมุยซงพิสุเปมานาซงบอเรอัตยมุยซงอัตติซวยตบอซวยพิสุสีเดเมื่อชิมันเปมันตีเดียเนี่ยพิสุเดอิติโออูตีนายาบาเรพิสุเปมันเนสุราตะเกพิสุนีเดตบอเลเมื่อชิมันเปมันตีเจียพิสุเอริอภิเษกเอริตบอสเวอเปียวเสียยาราวะส่วนนายยาราวะ
အဲ့ဒီမှာမဖြစ်ပြီးပြတ်လို့ဖြစ်ပြီးပြတ်သွားမှမသိတဲ့ဖြစ်လို့ဖြစ်မှန်းကိုမသိပဲပြတ်သွားတဲ့စိတ်တွေအများကြီးကြံနေပါသေးတယ်တချို့ယောဂီတွေကမေးတတ်ပါတယ်စိတ်ရဲ့အပြတ်ကိုမြင်တယ်ဖြစ်ပြတ်ကိုတွေ့တယ်ဒါပေမဲ့ဖြစ်ပြတ်လည်းမဆုံးဘူးဆိုပြီးတော့ပြောတတ်ကြပါတယ်ဘာကြောင့်လဲဆိုရင်ဖြစ်လို့ဖြစ်မှန်းမသိသေးတဲ့စိတ်တွေအများကြီးကြံနေသေးလို့ပါအားဆိုင်မှုလျှော့တထက်လျှော့ပြီးတိမ်မွေးတထက်တိမ်မွေးတဲ့သဘောပေါက်များစွာအမြင်နဲ့ဉာဏ်နဲ့ခွဲပြီးကြည့်တတ်ရပါတယ်ဖြစ်လို့ဖြစ်မှန်းတော့အာယုံကိုတိတက်တဲ့သဘောအနေနဲ့ဖြစ်ပြီးပြတ်သွားမှန်းတော့မသိနိုင်သေးတဲ့တိမ်မွေးတဲ့စိတ်တွေအများကြီးကြံနေပါသေးတယ်ဖြစ်ပြီးမရှိတော့မှန်းဖြစ်ပြီးပြတ်သွားမှန်းတည်တဲ့စိတ်တွေရှိတယ်လို့ဖြစ်ပြီးပြတ်သွားမှန်းမသိနိုင်သေးတဲ့စိတ်တွေတိမ်မွေးတဲ့စိတ်တွေအများကြီးကြံနေပါသေးတယ်အဲ့ဒီအတွက်ကြောင့်မသိနိုင်သေးတဲ့စိတ်တွေမှာညံဖြစ်ဖို့ဦးတည်ရပါတယ်မသိနိုင်သေးတဲ့စိတ်တွေမှာညံဖြစ်ဖို့ကြိုးစားရပါတယ်မဟုတ်တဲ့ဘောအနေနဲ့ဖြစ်ပြီးမရှိတော့တာလွှဲရင်ဘာမှဖြစ်เสียမရှိဘူးဆိုတော့စိတ်ပိုင်းဖြတ်နိုင်တဲ့အထီကိုဥတည်နိုင်ရပါတယ်။ဘာမဟုတ်တဲ့ဘောအနေနဲ့ငါမဟုတ်တဲ့ယုံနဲ့ပရမတ်ဘောအနေနဲ့ဖြစ်ပြီးမရှိတော့တာလွှဲရင်ဓာရီသူတွေအနေနဲ့ဘာရင်းညာတွေအနေနဲ့ဘာမှဖြစ်လာเสียမရှိတော့ဘူးဆိုတော့ဆုံးဖြတ်ချက်ချနိုင်တဲ့အထီဥတည်နိုင်ရပါတယ်။ဘာလေးများဖြစ်အောင်မလဲဘာလေးများပေါ်အောင်မလဲဆိုတဲ့မျောလင်းချက်မကုန်သေးတဲ့၍ဖြစ်ပြက်မုံပြီးဆုံးတဲ့ပန်းတိုင်ကိုမရောက်နိုင်သေးပါဘူအတိတ်လို့ပြောပေမဲ့လေအတိတ်တုန်းကဖြစ်ခဲ့တဲ့မြတ်တိုင်းကငါမဟုတ်တဲ့ယုံနဲ့ပရမတ်သဘောအနေနဲ့ဒါတကယ်ဖြစ်ပြီးပြတ်ခဲ့ကြရတာပါပြစ္ဆုတ်ပံပါလေငါမဟုတ်တဲ့ယုံနဲ့ပရမတ်သဘောအနေနဲ့ဒါတကယ်ဖြစ်ပြီးပြတ်နေတယ်လို့အနာကဲဆိုတာလေအတိတ်ကံအကြောင်းမကုန်သေးတဲ့၍ငါမဟုတ်တဲ့သဘောငါမဟုတ်တဲ့ယုံနဲ့ပရမတ်သဘောအနေနဲ့ဒါတကယ်ဖြစ်ပြီးပြတ်ကြရအောင်ပါပါအမျိုးမျိုးဖြစ်ခဲ့တာတွေမဟုတ်တယ်လို့အမျိုးမျိုးဖြစ်နေတာလည်းမဟုတ်ဘူးအမျိုးမျိုးတွေလည်းဖြစ်လာမှာမဟုတ်ပါဘူးအာမဟုတ်တဲ့ယုံနဲ့ပရမတ်တဘောအနေနဲ့ဒါတကယ်ဖြစ်ပြီးပြတ်နေရတဲ့တကယ်ပေါ်ပြီးပြောင်းနေရတဲ့တဘောကလွှဲရင်ဘာမှဖြစ်เสียမရှိဘူးဆိုတာအတိမ်မွေးဆုံးအတိဆွေစွန့်နိုင်တဲ့အထိစိတ်ပိုင်းဖြတ်နိုင်ရပါတယ်စိတ်ဒုံဒုံချနိုင်ရပါတယ်အတိမ်မွေးဆုံးအတိကိုနိုင်ရဲ့မရှိမှုချုပ်ပြမှုအမှန်ကိုသိကြရဖြင့်အတိမ်မွေးဆုံးသဘောဆွေအတိမ်မွေးဆုံးအတိဆွေကိုစွန့်နိုင်တဲ့အထိဦးတည်ရပါတယ်ဖြစ်ပြီးမရှိတော့တာဟုတ်တာသိနေပေမဲ့အမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့ရှိနေသေးတယ်လို့ယူနေမယ်ဆိုရင်ဘယ်တော့မှဖြစ်ပြတ်မဆုံးပါဘူးအမျိုးမျိုးသောကောင်းခြင်းဆိုးခြင်းတွေအနေနဲ့အမျိုးမျိုးသောလုံရက်တွေဖြစ်ရက်တွေအနေနဲ့ဖြစ်ပြီးတော့မှပြတ်တယ်လို့ယူနေတဲ့၍စိတ်မပြတ်နိုင်ပါဘူးအခုလက်ရှိမှာ
တကယ်ဖြစ်နေတာအမျိုးမျိုးသောဖြစ်ရတွေလုပ်ရတွေငါတွေသူတွေပုဂ္ဂိုလ်တ attva တွေအနေနဲ့မဟုတ်ပဲငါမဟုတ်တဲ့အတိတ်ပဲဖောက်ပြန်ဖြစ်စီတဲ့ရုပ်သဘောနဲ့အာယုံကိုတိတက်ပြီးအစာထိုးချုပ်ပြောင်းနေတဲ့နံသဘောအနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်နေတာပါအဝိဇ္ဇာကကောင်းနေဆိုတဲ့လူဘလောက်ပဲထင်ထင်ဘယ်ချိန်မှာဘယ်နေရာမှာဘာတွေလုပ်နေရလို့ဘလောက်ပဲအယူမှာမှာအမှတ်မှာမှာအတိမှာမှာယုံနဲ့ပရမတ်တဘောမှာကတော့ဘာတွေသူတွေအချိန်တွေနေရာတွေကောင်းတာတွေဆိုးတာတွေမပါဘူးအကြောင်းပန့်ပိုးလို့သာဖြစ်ရတဲ့အကျိုးတဘောအနေနဲ့တတမတ်တဲ့အစာထိုးပြီးချုပ်ပြောင်းနေတာအမှန်ပါပဲအတိတ်ဆိုတာလေအမျိုးမျိုးသောဖြစ်ရတွေလုပ်ရတွေအနေနဲ့ဖြစ်ခဲ့လုပ်ခဲ့ရှိခဲ့တာမဟုတ်ပါဘူး။အမဟုတ်တဲ့အကြောင်းကြောင့်ဖြစ်ရတဲ့အကျိုးရုပ်နဲ့ပရမတ်သဘောအနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်ခဲ့ကြရတာကြီးပါပဲ။အမျိုးမျိုးသောဖြစ်ရတွေလုပ်ရတွေကောင်းခြင်းဆိုးခြင်းတွေအနေနဲ့ငါတွေသူတွေအနေနဲ့ဖြစ်ခဲ့လုပ်ခဲ့တာမဟုတ်ပါဘူးအနာကဲဆိုတာလေဘာများဖြစ်အောင်မလဲမမဟုတ်တဲ့သဘောအနေနဲ့ဖြစ်ပြီးမလျှော့တာလွယ်ရင်ဘာလေးများရှိလာအောင်မလဲဘာလေးများဖြစ်လာအောင်မလဲဆိုတဲ့မျောလင်းချက်မကုန်သေးတဲ့၍အနုတ္တယကိလေသာမသေးပါဘူးအတိတ်အကြောင်းကံမကုန်သေးတဲ့ရေတကယ်ဖြစ်ပြီးပြည့်နေမှာကတော့ငါမဟုတ်တဲ့ယုံနဲ့ဓမ္မအနေနဲ့သာအခုမှအတိတ်ဖြစ်ပြီးအပြီးပြောင်းနေမှာပါ။ယစီတမိတ်မှာကလေးပေါင်းများစွာနှုံးနေအမျိုးမျိုးသောကောင်းခြင်းဆိုးခြင်းတွေမပါဘဲအမျိုးမျိုးသောဖြစ်ရက်တွေလုပ်ရက်တွေအနေနဲ့မဟုတ်ပင်ငါမဟုတ်တဲ့ယုံဓမ္မနဲ့ဓမ္မတသက်အနေနဲ့သာဒီမှာရင်ဖြစ်ပြီးဒီမှာရင်ပြည့်နေအောင်မှာပါ။ခုပဲပေါ်ပြီးအခုပဲပြောင်းအောင်ပါပါတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိအောင်မပြတ်မယ်သိကြရခြင်းအဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စီတဲ့နေရာမှာအမြင်မျိုးသောအဖြစ်တွေအနေနဲ့အတည်ယူမထားပဲအတိတ်ဖြစ်ဆိုပဲအနာဂတ်အနေနဲ့တောင်အမြင်မျိုးတွေကွဲပြားနေတာမဟုတ်ပဲယုံနဲ့သဘောပဲဖြစ်ပြီးယုံနဲ့သဘောပဲပြတ်ရတဲ့သဘောဖြစ်သဘောပြတ်အနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်နေရတဲ့အမှန်အပေါ်မှာစိတ်တုံတုံချနိုင်ရပါတယ်ဒါကလည်းဘာမှဖြစ်စရာမရှိဘူးဘာမှဟုတ်တဲ့သဘောအနေနဲ့ဖြစ်ပြီးပြတ်ရတာလည်းဘာမှဖြစ်စရာမရှိဘူးဆိုတဲ့သဘောမျိုးဖြစ်ပြီးမရှိတာလည်းရင်ဘာမှဖြစ်เสียမရှိဘူးဆိုတဲ့သဘောနဲ့စိတ်တုံတုံချပြီးပိုင်းဖြတ်နိုင်ရပါတယ်။သင်္ခါရဒုက္ခသစ္စာရဲ့သဘောအမှန်ပါအကြောင်းရှိနေတဲ့၍ဖြစ်နေတဲ့အကျိုးသဘောအနေနဲ့သာငါမဟုတ်တဲ့ယုံနဲ့ပရမတ်အနေနဲ့သာဒီမှာနေဖြစ်ပြီးဒီမှာနေပြတ်ရတယ်ဆိုတာအတိတ်ကလည်းမှန်တယ်ပြစ္ဆုတ်ပံလည်းမှန်တယ်အနာဂတ်လည်းမှန်ပါတယ်အတိတ်အကြောင်းမကုန်သေးတဲ့၍ဒီသဘောအနေနဲ့သာမမဟုတ်တဲ့ယုံနဲ့သဘောအနေနဲ့သာဒီမှာရင်ဖြစ်ပြီးဒီမှာရင်ပြတ်နေတာလွှဲရင်မာရီသူတွေအနေနဲ့အမျိုးမျိုးသောဖြစ်ရက်တွေလုပ်ရက်တွေအနေနဲ့တည်တံ့ဖြစ်တည်နေတဲ့အရာဆိုတာဘာဆိုဘာမှမရှိပါဘူးတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိအောင်မပြတ်မသိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စေတဲ့ဖြစ်ပြမြင်မှုကနေဖြစ်ပြမုံပြီးဆုံးတဲ့စီကိုဥတည်နိုင်မှုဆိုတာအဓိကအချက်နှစ်ချက်ကိုသဘောပေါက်ရပါတယ်ပထမအချက်ကဖြစ်ပြမြင်တယ်ဆိုတာတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိအောင်မပြတ်မသိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စေရတာပါမရှိရတာပြတ်သွားတာကြီးကိုပြန်အရှိယူမယ်ဆိုရင်တော့ဘုံလုံးဆက်ကူကတ်တယ်လို့ပဲ
มันลุ่มยาวไปที่มาเรียบแจงเลยนี่บาเลยไหมไม่เชื่อรับจะตัวอะไรอยู่เพียงชีไม่อยู่เว้ยแต่เก็บเช่นนี้ได้ตบเลยไม่เชื่อแม้เพียงแม้ตีเจ้าเช่นไอ้ที่เพี้ยสวยไอ้ที่ตบสวยเพี้ยสียาในนิยามะมาตีนายเด็กใส่ไม่เชื่อเลยที่เพี้ยปีเพี้ยตัวแม่มาตีนายเนี่ยไอ้ที่ไม่เชื่อเลยไอ้ที่มาตีนายเนี่ยตบไม่เชื่อเลยไอ้ที่กูมาตีนายเนี่ยใส่ถุงมันยันเพี้ยผู้อุดีบีไอ้ที่ไม่ส่งไอ้ที่กูนายเพี้ยส่งแบบมาหน้าส่งบ่เลยအသိမွေးဆုံးအသိကိုနိုင်ရဲ့မရှိမှုချုပ်ပြမှုအမှန်ကိုသိခြင်းအဖြစ်အဲ့ဒီသဘောဆိုရင်အဲ့ဒီအသိဆွဲကိုစွန့်နိုင်စေတဲ့ဉာဏ်ဖြစ်တဲ့ ठी ဦးတည်ရပါတယ ตะชะก็တော့ตะเก็บဖြစ်နေတဲ့သဘောလေးမရှိအောင်မှန်ပြန်မှန်သိကြအောင်ဖြင့်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စေရတယ်ဆိုတဲ့နေရာမှာตะเก็บဖြစ်နေတဲ့သဘောဆိုတဲ့နေရာမှာအမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့အတည်မယူရပါဘူးအမျိုးမျိုးသောဖြစ်ရက်တွေလုပ်ရက်တွေအနေနဲ့ဓာရီသူတွေအနေနဲ့ကောင်းခြင်းဆိုးခြင်းတွေအနေနဲ့အတည်မယူရပါဘူးအတည်ယူထားတဲ့၍ဖြစ်ပြီးမရှိတော့မှန်သိလို့မဆုံးအောင်သိနေရမှာပါဟိုအဖြစ်လည်းမရှိတော့ဘူးဒီအဖြစ်လည်းမရှိတော့ဘူးဟိုသဘောလည်းပြတ်သွားပြီဒီသဘောလည်းချုပ်သွားပြီဆိုပြီးတော့လိုက်လို့မဆုံးအောင်လိုက်ပြီးတီးလို့မဆုံးအောင်တီးနေရမှာပါတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိအောင်မှန်ပြတ်မှန်တီးခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲကိုပြုတ်စီရတဲ့နေရာမှာအမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့ယူထားရင်မရှိမှုချုပ်ပြောင်းမှုအမှန်ကိုတီးတဲ့အတီးကလည်းမဆုံးတော့ပါဘူးအဲ့ဒါကြောင့်အမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့မယူရပါဘူးအမျိုးမျိုးသောကောင်းခြင်းဆိုခြင်းအသည့်တွေအနေနဲ့အမျိုးမျိုးသောကောင်းတဲ့ဆိုတဲ့ဖြစ်ရက်တွေအနေနဲ့အတည်ယူပြီးတော့မှအဲ့ဒီအဖြစ်သဘောရဲ့မရှိမှုပြတ်မှုကိုသိမယ်ဆိုရင်ဒီဖြစ်ရရဲ့မရှိမှုကိုသိရင်နောက်ဖြစ်ရရဲ့မရှိမှုလည်းသိရအောင်ပါပါအမျိုးမျိုးသောဖြစ်ရတွေအနေနဲ့ယူထားရင်အမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့ယူထားရင်ဒီတစ်မျိုးမရှိမှန်ပြတ်မှန်သိုံနဲ့မပြီးပဲနောက်တစ်မျိုးမရှိမှန်ပြတ်မှန်မှသိရအောင်ပါပါအမျိုးမျိုးလို့ယူထားတဲ့အတိုင်းအမျိုးမျိုးသောအဖြစ်တွေရဲ့မရှိမှုအမျိုးမျိုးကိုသိလို့မဆုံးအောင်သိပြီးလမ်းဆုံးနေပါလိမ့်မယ်အဲဒါကြောင့်အမျိုးမျိုးသောအဖြစ်အနေနဲ့မယူရပါဘူးအခုလက်ရှိပြစ္ဆုတ်ပံမှာရုပ်ဆိုရင်လည်းမတိတက်တက်သဘောအနေနဲ့ဒါဒီမာရင်ဖြစ်ပြီးဒီမာရင်ပြက်နေတာပါစိတ်ဆိုရင်လည်းအာယုံကိုတိတက်တက်သဘောပရမတ်အနေနဲ့ဒါအခုပဲပေါ်ပြီးခုပဲပြောင်းသွားတာပါချက်ပြောရင်ဖောက်ပြန်ခံစားမှတ်သားပြုပြင်တိတက်တက်ဘောင်းပုံဘောင်းပြက်သဘောခန္ဓာအနေနဲ့ဒါအခုမှအသိဖြစ်ပြီးအပြီးပြက်သွားတာပါချုပ်ပြောရင်တော့မတိတက်ပဲပေါက်ပြင်းဖြစ်စီတဲ့ရုပ်သဘောနဲ့အာယုံကိုတိတက်ပြီးအစာထုတ်ချုပ်ပြောင်းနေတဲ့နံသဘောကလွှင်ဘာမှဖြစ်တည်နေတဲ့အရာဆိုတာမရှိပါဘူးတကယ်ဖြစ်နေတဲ့သဘောလေးမရှိတော့မှန်ပြတ်မှန်သိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆွဲအဲ့ဒီသဘောဆွဲပြုတ်စေရတဲ့ဆိုတဲ့နေရာမှာအမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့အတိမယူဘဲမတိတက်တဲ့တဲ့သဘောအနေနဲ့ဖောက်ပြန်ဖြစ်စီတဲ့ယုံနဲ့အာယုံကိုတိတက်တဲ့နံသဘောအနေနဲ့အစာထုတ်ချုပ်ပြောက်တဲ့ယုဒ္ဓမနံဓမ္မတတ်တတ်အနေနဲ့သာအခုပဲပေါ်ပြီးခုပဲပြောက်တဲ့
ตบอมีเนี่ยจันดูตบอทาบีจีเจยาไปโจอาลงโอจันดูตบอทาบีจีเจยาตะลุใส่อาลงแนอาลงโอจันดูตบอทาบีจีเปียาไปอันยิ่งมีตัวอภิเษกตัวอันนี้เนี่ยไม่อยู่ยาวอันยิ่งมีตัวอภิเษกตัวอันนี้เนี่ยไม่อยู่ยาวเนี่ยเนี่ยสวาเส้นอายุงติดเจเจตบอจ่าเรสวาแต่อายุงติดเจเจตบออายุงดูรามาดูราอายุงติดเจเจตบอเจียดูดูบาเบมาดูนี่เรอายุงดูน่ากูมาไล่ไปดูนี่เรอายุงติดเจเจตบออันยิ่งเนี่ยจันดูตบอทาบีจีเจยาไปအမျိုးမျိုးသောကောင်းခြင်းဆိုးခြင်းတွေအမျိုးမျိုးသောအရာတွေကိုသိနေတဲ့အမျိုးမျိုးသောအဖြစ်တွေအနေနဲ့မယူရပါဘူးရုပ်နဲ့ပရမတ်သဘောဆိုတာအတိတ်ပြစ္ဆုတ်ပံအနာဂတ်အနေနဲ့တာအတိတ်ကတစ်မျိုးပြစ္ဆုတ်ပံမှာတစ်မျိုးအနာဂတ်မှာတစ်မျိုးဆိုပြီးအမျိုးမျိုးဖြစ်နေတာမဟုတ်ပါဘူးအခုလက်ရှိပြစ္ဆုတ်ပံမှာမတိတက်ပဲဖောက်ပြန်ဖြစ်စီတဲ့ရုပ်တဘောနဲ့အာယုံကိုတိတက်ပြီးအစာထုတ်ချုပ်ပြောင်းနေတဲ့နံတဘောတက်တက်အနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်နေတာပါကိုနကိုအရှိယူထားတဲ့ပုံတံတန်းတွေအချိန်တွေနေရာတွေငါးတွေသူတွေကောင်းတာတွေဆိုးတာတွေအမျိုးမျိုးသောဖြစ်ရက်တွေလှုပ်ရက်တွေအနေနဲ့ဘာမှမရှိပဲအကြောင်းပံပိုးလိုတာဖြစ်ရတဲ့အကျိုးသဘောအနေနဲ့အတိတက်ပဲဖောက်ပြန်ဖြစ်စီတဲ့ယုံနဲ့အာယုံကိုတိတက်ပြီးအစာထုတ်ချုပ်ပြောင်းနေတဲ့နန္ဒမတက်တက်အနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်နေတာအမှန်ပါပဲအတိတ်ကဖြစ်ခဲ့တဲ့မြတိုင်းကလည်းယုံနန္ဒမအနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်ခဲ့ကြရတာပါအနာဂတ်ဆိုတာလေအတိတ်ကအကြောင်းမကုန်သေးတဲ့၍ယုဒမနန္ဒမတတ်တတ်အနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်ကြအောင်ပါပါ။အမြင်မျိုးသောကောင်းခြင်းဆိုးခြင်းတွေအနေနဲ့ပြောင်းလဲလာစရာမရှိပါဘူး။ငါးရီသူရီအနေနဲ့ဖြစ်လာစရာမရှိပါဘူး။ငါးရီသူရီမဟုတ်တဲ့ကောင်းခြင်းဆိုးခြင်းတွေမပါတဲ့ဘာမှမဟုတ်တဲ့ယုဒမနန္ဒမတတ်တတ်အနေနဲ့သာတကယ်ဖြစ်ပြီးပြတ်ကြအောင်ပါပါပဲ။အာမဟုတ်တဲ့သဘောအနေနဲ့သာဖြစ်ပြီးမရှိတော့တဲ့အမှန်ကလွင်ဘာမှဖြစ်စရာမရှိဘူးဆိုတာကိုစိတ်တုံ့လုံးချနိုင်တဲ့အထီးဥတီရပါတယ်ဒါလွင်ဘာလေးများဖြစ်အောင်မလဲဘာလေးများတည်အောင်မလဲဆိုပြီးညှော်လင့်နေသေးတဲ့ရွေအနုဒယကိလေသာမကုန်ပါဘူးမပြတ်ပါဘူးဖြစ်ပြီးမရှိတော့မယ်ဖြစ်ပြီးပြတ်သွားမယ်တကယ်ဖြစ်နေတဲ့သဘောလေးမရှိတော့မယ်ပြတ်မယ်သိခြင်းအဖြစ်အဲ့ဒီအဖြစ်ဆိုရင်အဲ့ဒီသဘောဆွဲကိုစွန့်နိုင်တဲ့နေရာမှာတူညီတဲ့သဘောအမြင်နဲ့ကြီးတက်လေးလေးဘာများဖြစ်အောင်မလဲဆိုတဲ့မျှော်လင့်ချက်ကုန်လေးလေးပါပဲဒါပဲဖြစ်ပြီးဒါပဲပြတ်နေရတဲ့အပေါ်မှာညှိတွေခြင်းစိတ်ကုန်ခန်းလာတာညှိတွေရတာကိုညီဝေလာတာညစ်တွေရတာကိုမကြိုက်တော့တာဖြစ်ပြမုံနေညံမှာမုံနေဆိုတာဒေါသနဲ့မလူချင်တော့ဘူးမရချင်တော့ဘူးဆိုပြီးခံစားပြီးမုံနေတာမျိုးမဟုတ်ပါဘူးဖြစ်ပြီးမရှိတော့တဲ့အပေါ်မှာဖြစ်ပြီးပြတ်သွားတဲ့အပေါ်မှာဒါကလည်းဘာမှဖြစ်စရာမရှိတော့ဘူးဆိုတဲ့အမြင်ဝင်လာတဲ့အတွက်ကြောင့်ဒီပေါ်မှာညှိတွေခြင်းစိတ်အရှိယူပြီးတီးခြင်းစိတ်ကုံလာတဲ့သဘောပါပဲညှိတွေရတဲ့အပေါ်မှာညှိဝေလာတဲ့သဘောမျိုးပါညှိတွေရတဲ့အပေါ်မှာမကြိုက်တော့တဲ့သဘောပါဒါလိုရင်ဘာမှဖြစ်စရာမရှိဘူးဆိုတာကိုညံနဲ့ပိုင်းဖြတ်နိုင်လေလေဒီပေါ်မှာညှိတွေနေရတဲ့အပေါ်မှာ
สิกงลาเลลีบาเวมันยี่ด้วยเจนอลีลีบาเวไอ้ที่จะบอกอันนี้ถ้ามาเข้าใจจะบอกอันนี้เนี่ยพี่ปีไม่เชื่อเราเลยบ้ามาพี่เสียไม่เชื่อเราไม่สุราอัติมุ่ยส่งอัติปอมาเราไม่เชื่อแม่พี่แม่ตีเชียพี่สิ่งกูตรงตรงชาไลในอัติไปพี่ไลในไม่สุยพี่พี่ส่งหน้ามาไปสักแล้วน่าจะมีในเปลี่ยนพี่ปีไม่ชีโร่แม่มาตีนายในสิไม่ชีโร่เลยอธิอัติมุ่ยส่งพี่ส่งไปมาน่าส่งบ่เลยอัติมุ่ยส่งอัติโกนายไม่ชีมุ่ยชอบยามอแมงอัติเชียพี่เอรีอัติอยู่ร้านส่งนายในอัติอัติด้วยอัติไม่ชีอุสุเลยอธิอัติอยู่ร้านส่งนายในอัติพี่เจธิอัติมุ่ยส่งเจ้าเนี่ยตบเสียวส่วนไหนเจี๋ยรีบแบบไปกูเลยเรียนเนี่ยเพื่อจะเอาไปพี่เพื่อส่งเนี่ยลูกเจ้ารับอ่ะพี่พี่เพื่อนี่เลยอัติมุ่ยส่งเจ้าเนี่ยเป็นแม่พ่อมาพี่พี่ไม่เชื่อแม่ตีเจ้าพี่อัติมุ่ยส่งตบเสียวอัติมุ่ยส่งอัติเสียวอัติมุ่ยส่งตบเสียวส่วนไหนไล่ตาตมุริยาโชลูดอกาโชเดนิโยราตุญญาไซเดพิพิจส่งเนลูยมาเบมาเข้าใจแต่พออันนี้เนี่ยพี่ปีไม่เชื่อราเลยบ้ามาพี่เสียไม่เชื่อสุราอัติมุ่ยส่งอัติอยู่บ้าชีแมนตีเลยอัติเนี่ยพี่แมนตีเลยอัติเนี่ยสิไปพี่ไหนตัวเรียดที่สิตรงน้องชาไหนตัวเรียดที่อุดีไหนอาบาร์เลยกูหาไม่ชีวูลตีไปลูไม่ชีโรรามาหอบเอาชีเยลูอยู่ยังกูชีมันดีโรราวะแต่ภาวะใจพี่ปีเปียเดตบงอเมียนในจีแต่มาตาชีนี่ตีเจน่าชีมันดีโรเรอแมงกูแมงได้อะไรเต้นนี่ตีเรียนแย่พี่มาวะดีนายดีเลยใส่ถุงมาเนี่ยพี่ผู้อุติยาภัยผู้ใส่ชุดเมติใส่ชุดเมสวีช่วยเชฟีจีนี่ได้ช่วยมาดีนายดีเลยใส่ถุงมาเนี่ยพี่ผู้มาเลยดีเปล่าพี่ปีไม่ชีโร่แม่พี่ปีจะตัวแม่มาดีนายเลยใส่ไม่ชีโร่เลยอธิโอพี่ส่งไปมาน่าส่งบ่เลยอัติมุ่ยส่งอัติโกนายะมชิมุชุบยามุอแมงโอตีเรญญ์อูเรอัติโออาศัยมุอสงที่ช่อวิตีด้วยอัติมชิอุโซเรอัติโอส่วนนายเนอัติผิดเจติโออูติยาบาระเอรมาตาผิดเพี้ยนเมยากาเนมุมีส่งเนอัติอัติมุ่ยส่งยุคเนตบอซวยโอส่วนนายลุเจ้าเนี่ยสิตรงเนี่ยไม่แบ่งไปกูเลยได้เงียบเช็ดเด็ดที่พูดที่ไหนมาวะอาเนี่ยแม่เนี่ยไล่ปีมาตียาบ้าง
ผิดไปไม่ใช่หรอกผิดไปเป็ดตัวเราอธิบายอยู่ไล่ตีเนี่ยมาไม่หอบเปล่าตะเกียบผิดนี่ในตะบอนี่ไม่ใช่แม้เป็ดแม้ตีจังဖြင့်ไอ้นี่อภิเษกไอ้นี่ตะบอซวยปลุกเสียมาบาอาศัยหมู่ช่อตะแท้ช่อนายมาบาลงว่าอาไม่ใส่ผู้รู้สู้รู้ไม่อยากตะเมลีอาศัยอย่างตะตะนี่ใส่ได้อ่ะบาอาศัยนี่ได้สึกโกไนก็เลยงาเยอาศัยหมู่บ่หอบเป็นผิดปี้เป็ดนี่ได้ตะบาวะตะบอบาเวคิดแต่เมียตีแต่เมียยุโลอาทุแต่เมียเสียใจปอมาแดนดูตบอทาบีแต่เชิงแต่เสียอันนี้ดาบชิบีเปลี่ยนแต่ตบออเมียนเนี่ยแดนดูตบอทาบีจีแต่ยาบายเป็นเสียกูมาเชื่อมาทาบ่าวแต่เสียเพียงแต่เสียไม่เพียงบ่าวตบาว่าใจอาทุบีชุบยาวนี่เลยစိတ်ကဉာဏ်စိတ်ဖြစ်ဖြစ်မယ်ကြားစိတ်ဖြစ်ဖြစ်မယ်ပြုလို့အားထုတ်တဲ့စိတ်ဖြစ်ဖြစ်မယ်သိစိတ်ဖြစ်ဖြစ်မယ်တွေးစိတ်ဖြစ်ဖြစ်မယ်ဘာစိတ်ပဲဖြစ်ဖြစ်တစ်ချိန်တစ်စိတ်အနေနဲ့အာယုံကိုတည်တက်တဲ့တစ်ချိန်တစ်သဘောအနေနဲ့ဒါအစာထူပြီးချုပ်ပြောင်းနေတာပါပဲတန်တူထားပြီးဖြန့်ချက်ပြီးကြည်တက်လေလေတိမ်မွေးတဲ့တိမ်မွေးတစ်ချက်တိမ်မွေးတဲ့သဘောလေးတွေရဲ့မရှိမှုချုပ်ပြောင်းအမှန်ကိုသိတဲ့ဉာဏ်ဦးလေးလေးပါတိမ်မွေးတစ်ချက်တိမ်မွေးတဲ့သဘောဆိုအတိဆိုပြုတ်လေးလေးပါစွန့်စရာမရှိတော့တဲ့အထီကိုစွန့်နိုင်လို့လိုပါတယ်မရှိအောင်မပြတ်မယ်မသိနိုင်တဲ့စိတ်မရှိတော့တဲ့အထီကိုသိနိုင်လို့လိုပါတယ်အတိကိုစွန့်နိုင်တဲ့အတိဖြစ်တဲ့ဒီဥဒိနိုင်ရပါတယ်။သိနေတဲ့အတိကိုနိုင်ရဲ့မရှိမှုချုပ်ပြောင်းမှုအမှန်ကိုသိတဲ့ဉာဏ်ဥရဲ့အတိကိုဥဒိနိုင်ရပါတယ်။အဲတော့မှသာဖြစ်ပြမြင်ရကနေမုံပြီးဆုံးတဲ့အတိတို့ရင်းကိုရောက်မှာပါ။ပြေးပါပြီ။စင်ကာပူမှာ